ว่าอยู่นี่ครับ สุขภาพพ่อใหญ่ เนื่องจากว่าก็เป็นมานี่อยู่ประมาณอยู่ 30 กว่าปี แต่ว่าถึงวาระแล้วมันไปบ่ไหว จำเป็นก็เลยเปลี่ยนแปลงให้ลูกให้หลานมาแทน อันนี้ว่าพ่อใหญ่ก็สิเบิ่งอยู่นี่ล่ะ อันนี้ก็ดี แต่ว่าบ่ปาถิ่มดอก ฌาปนกิจของเฮาก็คือก็เบิ่งอยู่นำกันคือเก่า จั่งใดก็ให้ลูกให้หลานเบิ่งกัน ซอยกันไป เฮ็ดจั่งใดมันถึงวาระออก ลาออกจากเปลี่ยนแปลงไป จั่งใดก็ต้องถอยหลัง แต่ว่าแต่ละคนมันก็ถอยสู่คน แต่ว่ามันก็จำเป็น บ่อยากไปมันก็ต้องได้ไป เพราะว่าเฮาเฮ็ดงานบ่ไหวนะ มันก็สูงมาปานนี้ มันก็บ่ เพิ่นมาอยู่ ตั้งแต่เพิ่นมาอยู่ก็จนเฒ่าปานนี้ เพราะจั่งใดก็ให้ลูกให้หลานเบิ่งกันซอยกัน ให้อยู่ดีมีแฮงเด้อลูกหลาน จั่งใดก็ซอยกันจะดีละ ตอนนี้นะ เพิ่นยังอยู่แนวเดียว